บอสโจเปิดโอกาสให้แล้ว ไม่รีบคว้า ถือว่าพลาดเป็นอย่างมาก บอสโจเปิดโอกาสให้ไผครับ ผู้ใดแน่ ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคนแฟนหมอลำครับ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล มาพบมาพ้อกันในคลิปที่ 3 ของวันที่ 24 ตุลาคม ปีพุทธศักราช 2568 มื้อนี้ครับ คิวการคิวงานสาวน้อยเพชรบ้านแพง ไปเล่นอยู่ที่โลตัสมีนบุรี พี่น้องป้องปายมิตรหมอแคนแฟนหมอลำอยู่ใกล้ก็อย่าลืมไปให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพง หลาน้อยอุ๋งอิ๋งนำกันเด้อครับเด้อ ผมเชื่อได้เลยว่าหลายคนรอคอยในการไปของหลาน้อยอุ๋งอิ๋งเป็นอย่างมาก ทั้งนี้ทั้งนั้นครับ เมื่อบ่กี่ชั่วโมงที่ผ่านมาเนาะ บอสโจเพิ่นไปทำธุระทาง กทม. ไปหาผู้หลักผู้ใหญ่ ไปคุยเรื่องการเรื่องงาน เพิ่นได้ออกมาประกาศแบบนี้ครับ โอกาสมาละ เปิดรับศิลปินมาสมทบ บนเวทีสาวน้อยเพชรบ้านแพง ชาย 2 หญิง 2 อายุเริ่ม 15 ถึง 35 สนใจทักมาหลังไมค์ แชร์ ทั้งนี้ทั้งนั้นครับ มีแฟนคลับ FC มากมายครับ ให้ความสนอกสนใจเข้าไปเบิ่ง เข้าไปแยง เข้าไปแชร์ เพื่อหยังครับ เพื่อเปิดโอกาสให้คนรุ่นใหม่ คนรุ่นใหม่ที่อยากจะมีงานทำ อยากจะมีรายได้ อยากสิมีรายได้ อยากสิมีงานทำ อยากจะมีอาชีพ ชาย 2 หญิง 2 ชาย 2 หญิง 2 รับมา ผู้ใดที่ถูกรับครับ นั่นคือบอสโจให้โอกาส ถ้าบ่มาไขว่คว้าโอกาส บ่มาลอง บ่ลองมาสมัคร บ่ลองมาสอบถาม จะรู้ได้ไงว่าบอสโจจะรับหรือไม่รับ ถ้ารับแล้วครับ ถือว่าได้โอกาสเป็นอย่างมาก หนึ่งละครับ ชื่อเสียงมาครับ ชื่อเสียงนี่มาแน่นอน เพราะหยังครับ มาสังกัดภายใต้หมอลำที่มีชื่อเสียง มีศิลปินซุปตาร์แห่งวงการหมอลำอยู่ในวง นั่นครับ ชื่อเสียงมาครับ ผู้ใดได้ถูกรับสมัคร ผู้ใดได้ถูกตอบรับ ยอมรับจากทางผู้บริหารอย่างบอสโจนี่ ถือว่าเป็นบุคคลที่เป็นที่ยอมรับแน่นอน หนึ่งละครับ ชื่อเสียง ได้ชื่อเสียงแน่นอน เพราะถ้ารับมาแล้วบอสโจก็ต้องประกาศเปิดตัวศิลปินใหม่ แฟนคลับ FC ทั่วโลกก็สิฮู้จักว่า แฟนคลับ FC เปิดอกเปิดใจ ชอบหรือไม่อย่างไร อยู่กับศิลปินคนนี้เองครับที่มาสังกัด นั่นแหละครับ ผมจั่งว่าถ้าบอสโจเปิดโอกาสแล้วรีบคว้า รีบมาหา เพราะถ้าบ่รีบคว้า ผมเชื่อได้ว่ามันพลาดโอกาสอันสำคัญของชีวิต ผู้บางคนเพิ่นก็ต้องการประสบผลสำเร็จทางด้านเป็นศิลปิน อย่างหมอร้องหมอลำนี่ เป็นศิลปินในวงการหมอลำนี่บ่น้อยหน้าไผ เฮ็ดโตดีๆ เฮ็ดโตน่าฮัก แฟนคลับ FC นี่พร้อมสนับสนุนแน่นอนครับ อยู่ที่โตบุคคลนั่นเอง แต่ว่ามาน่ะมีชื่อเสียงแน่นอนครับ เป็นที่ฮู้จักแน่นอนของแฟนคลับ FC ของสาวน้อยเพชรบ้านแพง ล้าน 2 ล้านคนนี่เป็นที่ฮู้จักแน่นอนครับว่า เปิดโอกาสให้แล้ว แต่จะยอมรับโอกาสโตนั้นหรือบ่ มันขึ้นอยู่กับตัวบุคคลที่รับเข้ามาแล้ว ชายสอง หญิงสอง พร้อมแล้ว จวดจาดฟ้าว สองมือล้วงกระเป๋าสองเท้า ฟ้าวมาหาเลยครับ มันถือว่าโอกาสที่สำคัญอย่างยิ่งที่ผู้บริหารอย่างบอสโจนี่ได้ประกาศแบบนี้ เป็นหยังครับ จั่งเพิ่นต้องการหาศิลปินคนรุ่นใหม่ เพื่อเอามาเสริมทัพ เพื่อเอามาเสริม เพื่อเอามาปลุกมาปั้นนั่นล่ะ สมัครมาเยอะ ใครจะเป็นผู้โชคดี นี่บอสโจเพิ่นยังมาคอมเมนต์ต่อครับนี่ ผมเชื่อเลยว่ามีคนสมัครเนี่ยเป็นร้อยแน่นอน ทักมาสมัครเนี่ย อยู่ที่ว่าหยังครับ อยู่ที่ว่า หนึ่งล่ะครับ สุ้มเสียงเป็นที่ประทับใจบ่ของบอสโจ สุ้มเสียงนี่กินใจ ถึงใจบอสโจหรือบ่ ถือถืกใจบ่ จั่งซี้นะครับ บ่ว่าแม่หญิง บ่ว่าผู้ชายดอกครับ หลายคนก็ว่า ว้าว สุดยอด พอสิมีบุญอยู่บ่น้อ ผู้ใดนี่บุ๋มบิ๋มบ่ รีบไปไวเด้อ หมอลำคุณภาพดี รับแล้วจ้า เห็นบ่ครับ นี่คือโอกาสสำคัญของหลายๆ คน ที่หัวหน้าผู้นำทีมงานหมอลำระดับประเทศนี่ ที่มีชื่อเสียงนี่ประกาศเอิ้น ประกาศหา นี่คือจุดสำคัญครับ อาจจะเป็นจุดเปลี่ยนของชีวิตของคนคนนั้นก็เลยก็ว่าได้ ที่เป็นที่ยอมรับของบอสโจรับเข้ามา อย่าลืมอย่าพลาดครับ ผู้ใดรับมาก็เติมกำลังใจให้ครับ ถือว่าประสบผลสำเร็จในชีวิตในส่วนหนึ่งแล้วครับ อย่าลืมอย่าพลาดครับ มื้อแลงไปให้กำลังแรงเชียร์แรงใจ สาวน้อยเพชรบ้านแพง พร้อมทีมงานชาวคณะ เต็มวง เต็มรูปแบบ โลตัสมีนบุรี คลิปนี้ฝากต้อนเอาไว้แต่เพียงส่ำนี้ครับ อยู่ดีมีแฮงสู่คู่สู่คน พ้อกันคลิปหน้า สบายดีครับผม